안녕하세요. 진짜 오랜만이죠. 모델식스. 안녕. 초록색 많이 안 보이는데. 아무도 안 해보신 거 진짜 우리만 진심이었던 거야? 아니, 자, 일단 인사부터 하네. 둘, 셋. 썰라. 안녕하세요. 에이식스입니다. 안녕. 아니, 이렇게 제가 딱 초록색 입고 오랬잖아요. 딱 초록색. 봐봐, 누가 봐도 초록색. 근데 에비님한테는 만약에 부담스러우면 안 입고 와도 된다고 말했어요. 아니 근데 저분은 우리 밑에서 우리 지켜주려고 하는 안전요원. 안전요원이. 멋있어. 좋다. 멋있어. 자, 일단 먼저 기상 체크 와주셔서 너무 감사하고 어때요? 오랜만에 공연장 보니까 잠깐만 여러분, 함성 금지가 아직도 있는 거 아니죠? 지금 너무 조용한데 이따 이러면 우리 버스 그냥 취소할게요. 이따 더 시끄럽게 해주실 거죠? 완전 할 수 있죠? 뭐랄까 그 항상 팬사나 그런 데서 이제 너무 길었죠. 이렇게 보니까 그랬는데 지금은 이제 저희가 위에 있잖아요. 아 이제야 좀 비로소 연예인이 된 기분이구나. 아 맞다 나 연예인이었지 이런 그런 거. 자, 어떤 곡 할까요? 가봅시다. 첫 곡. 저희 뭐 그래미 가야죠. 그래미로 가요. 그래미 가야죠. 다 할 줄 알고 있었던 그래미. 안 하면 이상한 그래미. 우리 댄서 형들을 소개합니다. 자, 저희 또 이번이 아니죠. 늘 저희와 함께 해주시는 우리 댄서분들입니다, 여러분. 목쟁이 형들. 정말 열심히 고생해주세요, 매번. 리허설 때부터 너무 땀 흘리셔가지고 살살하세요. 자, 가볼게요. 근데 나 너무 더울 것 같아. 그니까 근데 좀 시원해진 것 같아. 근데 너 니트해. 언제쯤이었던가 나는 내 소주던 날 걱정 따위로 It's not like we are young 나처럼 이제는 너무 두렵지 않아
여러분 어떠세요? 힘들어. 괜찮으세요? 지금 라이브가 굉장히 잘 들리죠? 너무 부담이 되네요. 사실 저희가 왜 이렇게 떨어졌어? 그러니까 저희가 그래도 좀 많이 맞춰보고 싶어가지고 유독 이번에 리허설 엄청 많이 했어요. 원래 그 공연 날에 저희는 평소였으면 이제 주요 곡들만 좀 하고 하는데 오늘은 혹시나 오랜만에 공연하기 때문에 풀로 이렇게 한번 맞추고 또 들어가서 저희는 뭐 어제랑 합하면 내일까지 하면 우리 총 공연 4번 하는 겁니다. 저희는 맞아요. 저희가 지금 체력이 세게 됐어요. 그래도 즐겁네요. 또 확실히 우리끼리 하는 거랑 팬분들이 보는데 하는 거랑 확실히 에너지가 다릅니다. 확실히. 그러니까요. 여러분 밖에 비 안 오죠? 네. 좋다. 뭐 내일 온다는 얘기가 네, 있는데 네. 밤에 오고. 오후에 아니 공연 끝나고 갈 때쯤 오나요? 아니면 기다리실 때도 비가 내리죠? 안 와? 그래요? 그래. 내일 안 왔으면 좋겠다. 그러게 진짜로. 나중에 뭐 더 많이 들어오실 거지만 약간 또 살짝 저희가 맛을 좀 보기 위해 응원법이라든지 조금만 더 크게 가볼까요? 이 정도라도 충분하잖아요. 뭐야? 뭘 크게 갔다고? 대답. 응원법과 함성과 비대하면서 두 번째 사운드체크 좋아요. 해봅시다. 조금 악기 많이 없는 걸로 세이비어 같은 거 할까요? 우리? 세이비어? 세이비어 같은 거? 세이비어 안무 응원법 기억하시죠 여러분? 아니 근데 나 아까 그래피 응원법이 안 들렸다? 나도 안 들렸어. 안 하셨어요? 근데 그러면 부족했네. 저는 좀 들렸는데 아, 그래요? 희미했어요. 본공 때 여러분들 리허설 하시는 거죠 지금? 그럼 오픈한 거지, 오픈한 거. 리허설이 많고 자, 세이비 한번 가볼게요, 여러분. 견고한 architecture, brand new kingdom. 이런 햇볕한 비추는 깊은 내 맘속 trigger. Issue 꿈꿔왔던 dreamer. 빠지기는 모든 것도 하늘 달아대. 이두고 싶은 the lights I don't know who's real. 우주의 춤 you deserve the best. Just you and me. 날 발견한 그 순간 증여처럼 이끌린 날 끝도 없이 차올라. I can hear you calling. 다시 번진 네 목소리 나를 적혀도 날 깨워. 다시 나를 불러. 날 내게 그 gravity 선명해지는 chemistry. 너로 was on the favorite. 너의 맘속으로 가득해 원해. 눈부신 나의 flashlight. 나만 너는 satellite. 결국 찾아낸 savior. Supernova explosion, you're burning up for you. 넌 나의 뒤에 다가가면 뜨거워져. roller coaster ride. 넌 날 뒤바꿔놔. Take it to the next universe like a fire. 혼자 알기 싫은 밤에 날 끌어당겨. 끝떨어진 연처럼 아득해. 또 take me higher. 맴도는 건 destiny. 아름답게 충돌할 수밖에. Destiny. 날 발견한 그 순간 증여처럼 이끌린 날 끝도 없이 차올라. I can hear you calling. 다시 번진 네 목소리 나를 적혀도 날 깨워. 다시 나를 불러. 날 내게 그 gravity
아, 나 바람막이 괜히 입고 왔어. 아이고야. 진심. 오메. 여러분 저희 공연 중에 어떤 곡 보고 싶으셨어요 원래? 오늘 셀리 중에 궁금했던 거. 트래블러 그거는 뭐. 응원법 외우고 오셨어요? 응원법 해봐요. 또 제가 못 외웠어요. 나중에 하면은 당연히 또 해주시겠죠. 그럼요. 저는 옷 좀 벗을게요. 여기 초록색이. 그래, 초록색 있네. 네, 여기 초록색이 또 있어요. 형도 벗으세요. 형은 안 돼. 아, 나 진짜 초록색이 정말 다 하나도 없다. 이 초록 신발 초록. 아 완전 까망이네. 묶으면 되네. 아니 머리 근데 묶어. 우리 뭐 초록색을 보여줬으니까 맞아. 이제 편하게 하셔도 그렇게까지 안 해도 돼요. 우리 뭐 상금이 걸려 있는 것도 아니고. 그래도 그렇죠. 자, 좋았습니다. 그러면 가볼까요? 네, 다음 곡도 한번 가봅시다. 좋아요. 또 이렇게 살짝 와주셨는데 또 좋아요. 빡빡 채워서 또 들려드려야 되지 않을까 싶어가지고. 자, 마지막 곡 하나 남았는데 맞추는 사람. 뭘까요? 아닙니다. 뭐라고요? 복근? 복근은 여기 있는데? 그렇게 여기서 사생활이 아닌데. 사심. 사심을 채우지 마십시오. 아무도 못 맞출 것 같아. 자, 체리. 아무도 네. 못 맞췄고요. 바로 합시다. 그럴까요? 아, 여기 근데 이쪽 너무 조용해. 우리 다시 놀아야 되니까. 그렇지. 이 노래 부르면서 좀 한번 이쪽 더 앞에서 좋아요. 가볼까요? 어차피 여기 들어봐야 들어가야 되니까. 되니까. 좋아요. 그러면 불러볼까요? 음악 주세요. 음악 주세요. 나 너무 좋아하잖아 이 노래. Let's go. 1, 2, 3, what's it gonna be? I ain't got all the time you see. Yeah, 4, 5, 6, tell me what I'm doing right now. Oh, no, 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 no. Losing my patience. You say that I miss baby. So put this whole thing on me. Please. No, I don't wanna say this. Why you being so complicated? Breaking every bone and give you what you want. No, come on, say this. Yeah, you are too complicated. 멀리 돌아가긴 해. 적성에 맞지 않는 것들이 매일 반복돼. 오늘도 너보다 바닥에 눈 맞춤이자 우리의 생각은 다 종이 한 장 차이. I've been tired of war. I've been trying, begging, please. Let's go. Why you being so complicated? Breaking every bone and give you what you want. Oh, no, no, no. Say this. Maybe you keep on complaining. Yeah, this is gonna stop. Tell me what you want. So damn complicated. Say this. Maybe you keep on complaining. Yeah, this is gonna stop. Tell me what you want. So damn complicated. 오 좋은걸? 그러니까요. 야, 세 곡밖에 안 들었는데 벌써 신나죠? 진짜. 일단 조금 있으면 더 재밌게 해줄 테니까 조금만 더 기다려 주시면. 좀 이렇게 메이크업과 의상 좀 완료를 하고 나오면 더 멋지거든요. 맞아요. 이렇게 너무 그레인 패밀리 조금 부끄럽거든요. Great Family. 지금 거의 뭐 식목원이야. 네. 여러분 저희가 진짜 곡을 많이 준비했어요. 곡을 많이 준비했고 그리고 시간도 정말 많이 썼거든요. 그래서 아마 재밌는 팬콘이 되지 않을까 싶어요. 나가서 이제 나가시잖아요. 왜 웃어요? 아니, 나가라는 게 아니라 이제 이거 끝나면 나가셨다 다시 들어오시잖아요. 네? 아니 안 돼가 이렇게 대화가 안 되지. 나가셨다가 들어오시잖아요. 밖에 나가시고 밖에 계신 분들한테 같이 전달해 주세요. 예. 오늘 소리 잡거나 하면 공연 안 한다고. 진짜 안 할 거예요. 근데 저희는 마음을 먹었어요. 대기실 때부터 이거는 뭐 적자가 나도 우리는 그냥 안 하겠다 이렇게 발언을 했거든요. 근데 환불을 네. 못 해드려요. 환불은 못 해드려요. 왜냐면 우리는 그 정도로 할 거거든. 네. 오케이? 우리 텐션 맞춰주세요. 여러분 그리고 좋습니다. 저희 또 변한 거 없어요? 저희 4명 다? 뭐가 변했어요?
예뻐졌어? 그러니까 어떻게 뭐 변한 거 없어요 우리? 변한 거 없어요 우리? 우리 변한 거 있어요? 변한 거 있잖아요. 방금 나왔어요. 방금 뭐라고 나왔어, 뭐 하나. 뭐라고요? 없는 새. 맞아요. 그러네. 여러분 우진이도 염색했고 뭐, 형도 염색했나? 나도 염색했고 형은 우리 뿌리 했나? 너도 아니요. 저는 뭐 티가 안 났는데 저 그냥 검은색으로 했습니다. 검은색. 우리 다 염색했는데 왜 아무도 뭐 안 알아줘요? 이런 거 이거 이별 사유입니다 이런 거. 자기야 나 뭐 변한 아 거 뭐야? 없어? 갑자기 왜 저래? 자기야 나 뭐 변한 거 없어? 네가 변했네. 제 머리 안 보여요? 빨갛잖아요. 빨갛잖아. 늦을 때는 조명을 더 빨갛게 쏴주세요. 그냥 난 더 갈색으로, 더 금색으로 이렇게. 나 이거 코토리 베이지인데. 원 베이지요? 코토리 베이지. 도토리. 도토리 베이지. 아무튼. 저 이제 좀 들어가 봐야 될 것 같아요. 염색도 했고요. 네, 아무튼 이쁘게 준비 많이 했으니까요. 조금 이따가 다시 만나시다 여러분. 와주셔서 감사하고 기대 많이 하고 있겠습니다. 네. 여러분도 기대해 주시고 좀 이따 만나요. 안녕. 인사드릴게요. 네, 지금까지 사는 베이지였습니다. 감사합니다. 사운드도 괜찮았습니다. 이따 봐요. 안녕. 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 빠빠. 여러분 저희 목소리 괜찮죠? 나갈 때 네, 괜찮죠? 여러분 밥 드세요. 괜찮았을 거예요. 안녕. 아, 밥은 먹었습니다. 근데 진짜 여기 쾌적하지 않아요? 나도 너무 좋아. 안녕. 있어. 이따 봐요. 안녕.